안녕하십니까. 인천광역시의회 산업경제위원회 정혜곤 위원장입니다. 오늘은 우리 인천글로벌캠퍼스가 개교 10주년을 맞이하는 뜻깊은 날입니다. 지난 10년의 시간 동안 우리 인천글로벌캠퍼스는 뉴욕주립대, FIT, 조지메이슨대, 겐트대, 유태대 등 세계적인 대학교를 유치했고 세계수준이 글로벌교육허브로 자리매김하였습니다. 개교 당시 45명이었던 학생수는 이제 3,700여 명에 이르렀고 932명의 졸업생들은 83%의 높은 취업률을 기록하며 셀트리온, 삼성, 구글 등 글로벌기업과 하버드의대, 런던정경대, 서울대, 카이스트 등에서 글로벌캠퍼스의 위상을 드높이고 있습니다. 저를 포함한 인천시의회 산업경제위원회에서도 인천글로벌캠퍼스가 세계적인 교육허브로 더 크게 성장할 수 있도록 아낌없는 지원을 위해 노력을 아끼지 않겠습니다. 다시 한번 개교 10주년을 축하드리고 글로벌캠퍼스 발전을 위해 노력하시는 유정복 이사장님과 교직원 그리고 학생 여러분들 노고에 깊이 감사드립니다. 여러분이 인천에 계셔서 자랑스럽습니다. 고맙습니다. 안녕하십니까. 인천시의 예산결산위원장을 맡고 있는 박용철 위원입니다. 세계 수준의 글로벌 교육허브 조성을 통해 차세대 글로벌 인재양성을 이끌어온 인천글로벌캠퍼스 운영재단 설립 10주년을 맞아 진심어린 축하의 마음을 전해드립니다. 2012년 인천글로벌캠퍼스가 처음 문을 열고 지금 현재 개교를 시작으로 현재 세계 유수 5개 대학이 현재 글로벌캠퍼스에 둥지를 틀고 있습니다. 날로 발전하는 송도와 더불어 인천글로벌캠퍼스는 여러분들이 노력으로 여기까지 발전할 수 있었습니다. 지난 10년간 맡은 바 책임을 다해 오신 인천글로벌캠퍼스 운영재단 여러분들 노고에 깊은 감사를 드립니다. 더불어 10주년이 기쁘고 보람찬 날을 계기로 다시 한번 도약하고 발전해 나가길 진심으로 기원 드리겠습니다. 감사합니다. 안녕하세요. 인천글로벌캠퍼스 운영재단 대표이사 유병윤입니다. 인천시민 여러분과 우리 교수님, 교직원들 그리고 학생 여러분 덕분에 인천글로벌캠퍼스가 드디어 10주년을 맞이하였습니다. 10년이면 강산도 변한다는 우리 속담이 있었습니다. 우리 그들벌캠퍼스도 2012년에 단 45명의 학생으로 출발했지만 이제 10년이 지난 지금 3,700명 이상의 학생이 공부하는 5개, 미국 명문대학 5개 대학이 입주한 세계적인 글로벌캠퍼스로 성장하였습니다. 이 모든 것이 중앙정부와 인천시 그리고 인천시민들의 애정과 관심 덕분이라고 생각합니다. 또한 학생 여러분은 이 글로벌캠퍼스에서 공부하고 우수한 글로벌 인재로 성장을 하고 있습니다. 앞으로 우리 글로벌캠퍼스는 5개의 세계적인 명문대학을 더 유치해서 총 10개의 대학이 공동캠퍼스를 구성하는 세계적인 글로벌캠퍼스로 발전할 것입니다. 앞으로도 지속적인 관심과 성원을 부탁을 드립니다. 우리 다함께 인천글로벌캠퍼스 10주년을 축하합시다. 감사합니다. 인천글로벌캠퍼스의 10주년을 진심으로 축하드립니다. 인천글로벌캠퍼스 10년의 노력을 축하합니다. 축하합니다. 행복한 10주년을 축하합니다. 여러분이 여러분이 그곳에서 즐거운 삶을 즐기고 싶습니다. IGC의 설립 10주년을 축하드리며 이 영상을 보고 계신 모든 분들에게 항상 좋은 일들만 가득하길 바랍니다. 이 년이 10주년을 축하합니다. 축하합니다. 우리 IGC가 10준이 되었다는 소문 소식을 들었는데 정말 너무 축하드리고 10년, 20년, 30년 계속해서 승승장구해는 걸 본국제 되도록 기도하겠습니다. 캠퍼스의 메이슨에서도 IGC 10주년을 축하드립니다. 축하해요! 인천글로벌캠퍼스 설립 10주년을 맞아 진심 어린 축하의 마음을 전합니다. IGC 10주년 설립을 축하드립니다. IGC 설립 10주년을 축하합니다. IGC의 10주년을 진심으로 축하합니다. 정말 너무 축하드리고요. 앞으로의 10년도 제가 응원하겠습니다. 축하드려요. IGC의 설립 10주년을 축하합니다. 워! I heard you're having a 10-year anniversary. Congrats on 10 years and hope we will build a better campus for the new students. and welcome to this big family of ours. Again, congrats on 10 years. 인천글로벌캠퍼스 10주년 축하드립니다. 인천글로벌캠퍼스의 10주년을 축하드리며 인천글로벌캠퍼스의 무궁한 성장과 발전을 기대하겠습니다. 인천글로벌캠퍼스의 10주년을 축하드립니다. 인천글로벌캠퍼스의 10주년을 참석해드립니다. 인천글로벌ñ masters chemorge